ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో 18వ అధ్యాయం 4వ రోజులో ఉన్నాం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపిక కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే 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 రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మోక్ష సన్యాస యోగంలో ఉన్నాం కదా. సో దీంట్లో మనం మొట్టమొదట త్యాగానికి సన్యాసానికి ఉన్న డిఫరెన్స్ ఏమిటని అర్జునుడు అడిగితే ఏం చెప్పారు? అన్ని కర్మలు కూడా మరి కోరికలు తీర్చుకునే పనులు వదిలిపెడితే సన్యాసం, అదే అన్ని పనుల యొక్క కర్మ ఫలితాలను వదిలిపెట్టడం త్యాగం అని చెప్పారు. అయితే తప్పు పనులన్నిటినీ కూడా వదిలిపెట్టాలి, కానీ యజ్ఞదాన తపస్సులను ఎప్పుడు వదలకూడదు అన్నమాట పండితులు చెప్పారు, భగవంతుడు కూడా అదే చెప్పారు. ఆ తర్వాత ఈ కర్మలన్నీ కూడా మమకారాసక్తి అంటే ఆ ఫలాపేక్ష లేకుండా మన డ్యూటీ అనుకుని కర్తవ్యం అని భావించి చేయాలి అని మళ్ళీ మనకి ఇక్కడ కర్మయోగంలో ఉన్న పాయింట్ గుర్తు చేయడం జరిగింది. ఆ తర్వాత డ్యూటీస్ ఎప్పుడు కూడా వదిలిపెట్టడం మంచిది కాదు. అవివేకంతో ఎవరైనా మన ధర్మాన్ని డ్యూటీని వదిలిపెట్టాము అంటే అది తమో గుణ త్యాగము. లేదా శరీరం కష్టపడిపోతుందని మన బాధ్యత వదిలేసిన అది రజోగుణ త్యాగము. ఇక సత్వగుణ త్యాగం ఎలా ఉంటుంది అంటే ఇది నా కర్తవ్యం అనుకుంటూ ఫలాసక్తి లేకుండా కర్మను చేయగలిగినప్పుడు అది సత్వగుణ. ఫలాసక్తి వదులుకున్నారు కాబట్టి అది సత్వగుణ త్యాగం. ఇక మరి మనిషికి అన్ని పనులు వదులుకోవడం సాధ్యం కాదు, కానీ కర్మ ఫలితాలను వదులుకోవడం సాధ్యమైన విషయమే అని చెప్పారు. తర్వాత మనకు ఈ డిఫరెన్స్లన్నీ కూడా మనం చూసాం. ఈ కర్మ చేయడానికి 5 విషయాలు అవసరము, అలాగే ఈ 5 విషయాలు తర్వాత కొన్ని ప్రేరణలు అయితే కొన్ని కర్మలో ఉన్న అంశాలు. సో అందుకని జ్ఞానం ఎలా ఉంటుంది, కర్మ ఎలా ఉంటుంది, ఇవన్నీ కూడా మనకి భగవంతుడు చాలా క్లియర్గా చెప్పారు. సో ఇక్కడ ఇంకొక పాయింట్ ఏం చెప్పారు అంటే మరి కోరికలు తీర్చుకోవాలని సో ఇది రివైజ్ చేస్తున్నాను. ఎందుకు అంటే చాలా ఇంపార్టెంట్. అన్ని కొన్ని కష్టమైన అంటే అర్థం గుర్తుంచుకోవడానికి కొద్దిగా కష్టమైన టాపిక్స్ కాబట్టి రివైజ్ చేస్తే మనకి ఇంకా ఎక్కువగా మీకు గుర్తుంటుందనే ఉద్దేశంతో. సో
కాబట్టి భగవంతుడు పనిని ప్రతిఫలాసక్తి లేకుండా చేయాలి, కర్మను చేయకుండా ఉండడం ఎవరికి సాధ్యం కాదు. ఏదో ఒక పని చేస్తూనే ఉంటారు, చేస్తూనే ఉండాలి కదా. కాకపోతే కర్మ ఫలితాలు వదులుకుని పని చేయడం సాధ్యమే అని చెప్పారు. సో సో ఇక వేదాంతం ప్రకారం కర్మ చేయడానికి 5 కారణాలు ఉన్నాయి. ఏమిటంటే మన దేహం చేయడానికి లోపల చైతన్యం, ఆత్మ, ఇంద్రియాలు, ప్రయత్నాలు, చివరికి భగవంతుడు ఉంటే ఏ కర్మ అయినా చేయడానికి ఈ 5 అవసరం. అయితే దేహంతో అయినా, మనస్సుతో అయినా, మాటతో అయినా సరే మనం ఏదైనా కర్మ చేసినప్పుడు మాటతో కూడా కర్మ చేస్తాం కదా. అవతల వాళ్ళకి మంచి చేయొచ్చు, చెడు చేయొచ్చు మన మాటతో. సో అది కూడా కర్మ కిందే వస్తుంది. మనస్సుతో ఆలోచన చేసినా కూడా కర్మ కిందే వస్తుంది. సో మనస్సుతో చేసినా, మాటతో చేసినా, దేహంతో చేసినా కూడా ఈ 5 అంశాలే కారణం అని చెప్పారు. కాబట్టి ఈ 5 అంశాలని తెలుసుకోవాలి. ఇది కారణం, దీనికి భగవంతుడు ఒకడు ఉన్నారు, మరి మనకు ఆత్మ, మన బాడీ, మన ప్రయత్నాలు ఇవన్నీ ఉన్నాయి, ఆయన ఇచ్చిన శక్తితో మనం ఇదంతా చేయగలుగుతున్నాం అనే విషయాన్ని తెలుసుకోకుండా ఇదంతా నేనే చేస్తున్నానని అసలైన యథార్థాన్ని తెలుసుకొని వాడు ఎప్పటికీ కూడా నిజాన్ని, యథార్థాన్ని తెలుసుకోలేడు. అంటే మరి ఆత్మతత్వాన్ని తెలుసుకోలేడు అంటున్నారు. సో అహంకారం లేనివాడు, అటాచ్మెంట్, సంగత్వం లేనివాడు అయిన మనిషి సంహరించినా కూడా అతను సంహరించినట్లే అవ్వదు, సంహరించినట్లే అవుతుంది. అంటే చంపినా కూడా అతను చంపని వాడే అవుతాడు. ఎందుకంటే అతను ఏ కర్మలకు బద్ధుడు కాడు. ఎందుకు? అహంకారం లేకుండా, అటాచ్మెంట్ లేకుండా నా డ్యూటీ కాబట్టి అని చేస్తున్నాడు కాబట్టి. అలాగే జ్ఞానము, జ్ఞేయము, జ్ఞాత అనే 3 అంశాలేమో కర్మకి ప్రేరణలైతే, కార్యము, కర్త అనే కర్మ ఇవేమో కర్మ యొక్క అంశాలు అని చెప్పారు. సో ఇక్కడ ఈ 6 పాయింట్లు ఒక్కొక్కటి ఎలా ఉంటాయో చూసాం. సో జ్ఞానం ఎలా ఉంటుంది 3 గుణాల్లో. సో అనేది సత్వగుణ జ్ఞానం ఎలా ఉంటుంది అంటే, ఎంతో మంది మనుషులు ఉన్నా కూడా అందరిలో ఉన్న ఆత్మ ఒక్కటే అని చూడగలిగిన వాళ్ళు, అలాంటి జ్ఞానం సత్వగుణ జ్ఞానం. సో కానీ అందరూ వేరు వేరు, వీళ్ళు పరాయి వాళ్ళు, వీళ్ళు మన వాళ్ళు అంటూ వేరు భావంతో చూస్తాం మనం చేసినప్పుడు, అది రజోగుణ జ్ఞానం. అలాగే తమోగుణ జ్ఞానం ఏమిటి అంటే, అసలు ఒక పనిలో ఎలా చెయ్యాలి ఈ పని అనేటటువంటి, ఇది చేయవచ్చా చేయకూడదా అని కూడా పట్టించుకోకుండా తప్పు పనుల్లో లీనమై అదే సర్వస్వం అనుకుంటా తప్పు పనులే చేయడం తమోగుణ జ్ఞానం అంటున్నారు. ఇక నెక్స్ట్ ఏం చెప్పారంటే, కర్మ 3 గుణాల్లో కర్మ ఎలా ఉంటుంది. కర్మ అంటే పని, యాక్షన్. సో మన డ్యూటీ అనుకుని అటాచ్మెంట్ లేకుండా, రాగద్వేషాలు లేకుండా, ఫలాపేక్ష లేకుండా చేసిన కర్మ సత్వగుణ కర్మ. ఇంకా కోరికలు తీర్చుకోవడం కోసమే చేసే కర్మ బంధాలు ఏర్పరుస్తుంది, అది రజోగుణ కర్మ. ఇంకా శాస్త్రాలను పట్టించుకోకుండా బంధాలు వస్తాయని కానీ, లేదా పరులను హింసిస్తున్నామని కానీ, పరులను దుఃఖపెడుతున్నామని కానీ లెక్క చేయకుండా అలాంటి చెడు పనులు చేయడం, అవి అటువంటి పనులు చేయడం తమోగుణ కర్మలు అని చెప్తున్నారు. ఇక కర్త ఎలా ఉంటాడంటే, చేసేవాడు, పని చేసేవాళ్ళు సాత్వికుల, తామసికుల, రాజసికుల. సో త్రిగుణాలకు అటాచ్మెంట్ లేకుండా మళ్ళీ దృఢ నిశ్చయంతో, ఉత్సాహంతో, జయమైన వచ్చినా అపజయం వచ్చినా సమత్వంతో ఉండగలుగుతూ పనిచేయగలిగిన వాడు సాత్విక కర్త. ఇక కర్మఫలం కోసమే పనిచేస్తూ డ్యూటీ అనుకోకుండా కోరిక తీర్చుకోవడానికి, ఆ తర్వాత మరి దానివల్ల వచ్చే ఫలితాలన్నిటికీ రియాక్ట్ అయిపోతూ అసూయతో, ఒక్కొక్కసారి మరి ఈవెన్ బ్యాడ్ థాట్స్తో సుఖ దుఃఖాలన్నిటికీ రియాక్ట్ అయిపోయేవాడు రజోగుణ కర్త. తమోగుణ కర్త ఉన్నాడు అంటే ఇక భౌతికాసక్తుడు, మొండితనం, మోసం చేయడం, ఇతరులను అవమానించడం, మరి సోమరి, అవమానించడంలో అందరినీ మంచి నేర్పరి, ఎప్పుడు చింతతో వృధాగా టైం వేస్ట్ చేసేవాడు మరి తమోగుణకర్త అని చెప్పారు. సో చెడు పనులు చేసిన, అవతల వాళ్ళ కష్టం కలిగించిన, టైం వృధా చేసిన, ఇవన్నీ కూడా తమోగుణంలో ఉన్న వాళ్ళు చేసే పనులు. సో కర్త చూసాం, సో జ్ఞానం చూసాం, కర్మ చూసాం, కర్త చూసాం. తర్వాత బుద్ధి కూడా 3 రకాలుగా ఉంటుంది.
సో సాత్విక బుద్ధి ఎలా ఉంటుంది అంటే ఏ బుద్ధితో అయితే మనం ఏది చేయొచ్చు ఏది చేయకూడదు అని తెలుసుకోగలిగిన బుద్ధి సాత్విక బుద్ధి. దేనికి భయపడాలి, దేనికి భయపడకూడదు, ఏ పని బంధాలని కలిగిస్తుంది, ఏ పని మనకి ముక్తినిస్తుంది అని తెలుసుకోగలిగిన వివేకం ఆ బుద్ధి సాత్విక బుద్ధి. రాజసిక బుద్ధి ఏమో ధర్మానికి అధర్మానికి మధ్య భేదం తెలియనటువంటి బుద్ధి రాజసిక బుద్ధి అనమాట. అంటే ఏది చేయవచ్చు ఏది చేయకూడదు అని. ఇక తామసిక బుద్ధి ఉంది అంటే అసలు చెడు పనే మంచి, అధర్మం ధర్మం అనుకుంటుంది, ధర్మం అధర్మం అనుకుంటుంది. ఎప్పుడు ఇలా తప్పు ద్రోవనే పట్టి తప్పు పనులే చేస్తూ ఉంటారు అని. అది తమోగుణ బుద్ధి. సో బుద్ధి చూసాం. ఇప్పుడు నిశ్చయం అంటే మనం నిశ్చయం, దృఢ నిశ్చయం అంటున్నారు కదా. ఏదైనా పని చేయాలంటే అసలు నిశ్చయం, సంకల్పం అంటాం మనం. భగవత్ సంకల్పం అననివ్వండి, మన సంకల్పం అవనివ్వండి, అదే నిర్ణయం, నిశ్చయం. ఆ సంకల్పం లేనిదే ఏ పని చేయలేం. ప్లాను, ఒక నిర్ణయం ఉండాలి కదా. సో ఆ నిశ్చయం కూడా ఎలా ఉంటుంది అంటే 3 రకాలుగా ఉంటుంది. సో సాత్విక నిశ్చయం ఎలా ఉంటుంది? అవిచ్ఛిన్నం. అంటే ఒకసారి మనం నిర్ణయం తీసుకున్న తర్వాత ఇంకా వెనుదిరగం అనమాట. ఆ నిర్ణయంలోనే ఉంటాం. కొన్నాళ్ళు చేసి ఎవరు చేస్తారని వదిలేయం. అది పూర్తయ్యే వరకు ఆ దృఢ నిశ్చయంతోనే ఉంటాం. అలాగే స్థిరంగా ఉంటూ అలా మన ఇంద్రియాల్ని అన్నిటినీ, మనస్సును, ప్రాణాన్ని, మన ప్రయత్నాన్ని అన్నిటినీ కూడా ఆ పని మీద లగ్నం చేసి ఆ పనిని చేయడానికి ప్రయత్నిస్తాం. అలాంటి నిశ్చయం సత్వగుణ నిశ్చయం. తమోగుణ నిశ్చయం ఏమో మనం డబ్బు కోసం, కోరికలు తీర్చుకోవడం కోసం, ప్రతిఫలం కోసం తీసుకునే నిశ్చయాలన్నీ రజోగుణ నిశ్చయాలన్నమాట. తమోగుణ నిశ్చయం ఇక ఎప్పుడు కూడా ఏదో కళల్లో ఉంటూ, భ్రాంతిలో ఉంటూ, భయపడుతూ, లేదా దుఃఖిస్తూ, విషాదము, శోకము ఇటువంటివి ఏవి కూడా ఇక దాటలేక అదే పరిస్థితుల్లో ఉన్నప్పుడు ఇక ఆ నిశ్చయం ఎలా ఉంటుంది అంటే ఆ పరిస్థితి అది వాళ్ళ నిశ్చయం కదా. ఇక వాళ్ళు అదే మెంటాలిటీతో ఉంటున్నారు కాబట్టి అది తమోగుణ నిశ్చయం. అంటే ఎప్పుడు ఏదో భ్రాంతిలో ఉండడం, ఏదో స్వప్నావస్థలో ఉండడం, ఆ తర్వాత మరి భయపడుతూ ఉండడం, లేదా దుఃఖించుతూ ఉండడం, ఇవన్నీ కూడా తమోగుణ నిశ్చయాలు. తర్వాత సుఖం కూడా 3 రకాలని చెప్పారు. సో సుఖంలో 3 రకాలు ఏమిటి అంటే సత్వగుణ సుఖం ఎలా ఉంటుంది? అంత్యంలో ఆదిలో విషంలాగా ఉంటుంది, అంత్యంలో అమృతంలాగా ఉంటుంది. సో మనం ఎగ్జాంపుల్గా ఆధ్యాత్మిక మార్గం బిగినింగ్లో చాలా కష్టం అనిపిస్తుంది ఇది. తర్వాత అలవాటు అవుగా మనకి దీనిలో ఉన్న సుఖం ఇంకా వేరే దేనిలోనూ లేదు అనిపిస్తుంది, అర్థమవుతుంది కదా. సో అది సత్వగుణ సుఖం. ఇక రజోగుణ సుఖం ఉంది అంటే ఇంద్రియాలుతో కాంటాక్ట్ ఉన్నంత వరకు ఆ ఇంద్రియ కాంటాక్ట్తో మనం తెచ్చుకునేటటువంటి సుఖాలన్నీ కూడా రజోగుణ సుఖాలు. ఇవేమిటంటే బిగినింగ్లో అమృతంలాగా ఉంటాయి, చివరిలో విషంలాగా అయిపోతాయి మనకి. ఇంద్రియాలతో కాంటాక్ట్ అంటే ఇంద్రియాలు ఏమిటి? కళ్ళు, ముక్కు ఇవన్నీ మనకి చూపించడం, వినిపించడం. ఈ వాసన ఇదేదో బాగుంది, ఈ పర్ఫ్యూమ్ కొనుక్కోండి అంటుంది. ముక్కు వాసనలు మనకి ఇన్ఫార్మ్ చేసి, కళ్ళేమో ఈ వస్తువు అందంగా ఉంది కొనుక్కోండి అంటుంది. సో మనకి కష్టమైనా సరే కొన్నిసార్లు అప్పులు చేసి కూడా కొనుక్కుంటూ ఉంటాం, కొనుక్కుని చాలా ఆనందిస్తూ ఉంటాం. కానీ చివరికి ఏమవుతుంది? మరి అప్పులు తీర్చాల్సి వస్తుంది, మా అవస్థలు పడతాము. సో మొదట్లో అమృతంలాగా ఉంటాయి, చివరికి విషం ఉంటాయి. కోరికలు తీర్చుకుని ఇంద్రియాలతో కాంటాక్ట్ ఉండే పనులు, ఇలాంటి సుఖం రజోగుణ సుఖం. ఇక తమోగుణ సుఖం మరి ఆత్మానుభవ దృష్టి అనేదే ఉండదు. ఇక తమోగుణ సుఖంలో వాళ్ళ సుఖం ఏమిటి అంటే ఇలా మోహంతో ఉండడం, నిద్రపోవడం, సోమరితనంతో ఉండడం, ఇవాళ భ్రాంతులు, ఏదో భ్రాంతి డ్రీమ్ ల్యాండ్లో కూర్చుని అందులోంచి వచ్చే సుఖం. అంటే మరి డ్రింకింగ్ చేశారనుకోండి, వాళ్ళు ఏదో ఆలోచనలో, అమాయకంలో వాళ్ళకి అదే బాగుంది అనిపిస్తుంది. సో చిన్న ఎగ్జాంపుల్, లేజీగా ఉన్నా, ఎక్కువ నిద్రపోతూ ఉన్నా మనకి ఇదే బాగుంది అనుకున్నా, అవన్నీ కూడా తమోగుణ సుఖాలు అంటున్నారు. ఇక ఈ త్రిగుణాల నుంచి భూలోకంలో కానీ, ఊర్ధ్వలోకంలో కానీ, దేవతలు కానీ ఎవరూ బయటపడలేరు. అందరికీ ఈ భౌతిక ప్రపంచంలో ఉన్న అన్ని లోకాల్లోనూ ఈ త్రిగుణ ప్రభావం ఉన్నది. అయితే ప్రకృతి త్రిగుణాల వల్ల గుణ స్వభావాలు కూడా
ఈ గుణాలను బట్టి మనుష్యులను కూడా విభజించారు. బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అని. శాంతము, ఇంద్రియ నిగ్రహం, తపస్సు, పవిత్రత, సహనం, నిజాయితీ, జ్ఞానము, విజ్ఞానము ఇవన్నీ కూడా మరి బ్రాహ్మణుల లక్షణాలు. మరి క్షత్రియులు శౌర్యము, బలము, ధైర్యము, ఆయుధ విద్యలో నైపుణ్యం, యుద్ధంలో నుంచి వెనుతిరగని సంకల్పం, విశాల హృదయం, దయాగుణం, నాయకత్వ సామర్థ్యం క్షత్రియ గుణాలైతే. వైశ్య గుణాలు వ్యవసాయం, గోరక్షణ, పాడి పంటలు ఇవన్నీ. శూద్ర గుణాలు సేవలు చేయడం ద్వారా అందరికీ వాళ్ళ సహజమైన ప్రవృత్తి అది అని చెప్పారు. తర్వాత మరి గుణాలకు సంబంధించిన కర్మ చేయడంతోనే మనం పూర్ణత్వాన్ని పొందొచ్చు అన్నది చూసాం. ఇది అంటే మన గుణాన్ని అనుసరించి మన యొక్క స్వభావాన్ని బట్టి చేయాలి. మన పుట్టుకని బట్టి పలానా ఫ్యామిలీలో పుట్టాం కాబట్టి ఆ ఫ్యామిలీ వృత్తే చేయాలని లేదు. ఎగ్జాంపుల్ ఏం చెప్పుకున్నాం, వ్యాపారస్తుల కుటుంబంలో పుట్టి వాళ్ళకి చదువుకుని నలుగురికి బోధించాలనేటటువంటి ఉద్దేశం ఉండొచ్చు, సాత్వికులు అయి ఉండొచ్చు. సో వాళ్ళు బ్రాహ్మణులుగా అవ్వచ్చు. బ్రాహ్మణ కుటుంబంలో పుట్టిన ఆ రకమైన దాని మీద లేకుండా వ్యాపారం మీద ఇంట్రెస్ట్ ఉన్న వాళ్ళు కూడా ఉండొచ్చు. సో ఎవరి గుణాలను బట్టి వాళ్ళు చేయాలి, కానీ వాళ్ళు ఏదో పుట్టుకని బట్టి చేయాలని అనుకోకూడదు. కాబట్టి నీ యొక్క అని చెప్తూ ఎలా చేయాలి అంటే పని గుణాన్ని బట్టి అన్ని జీవులకు కారణమై సర్వత్రా వ్యాపించి ఉన్న భగవంతుడిని అర్చిస్తూ మన డ్యూటీని మనం చేస్తే పూర్ణత్వం పొందుతాం. ఇది ఇంపార్టెంట్ శ్లోక, వన్ ఆఫ్ ది ఇంపార్టెంట్ శ్లోకాస్. అంటే పూర్ణత్వం ఎలా పొందొచ్చు? ఏదో చేయక్కర్లేదు, నీ డ్యూటీ నువ్వు భగవంతుడి మీద భక్తితో నీ బాధ్యతను నిర్వర్తించు కరెక్ట్గా. అంటే ఎలా? ప్రతిఫలాసక్తి లేకుండా నువ్వు దాంతోనే నువ్వు పూర్ణత్వాన్ని తెచ్చుకోవచ్చు అంటున్నారు. తర్వాత పరధర్మం స్వీకరించి దాన్ని పూర్తిగా చేయడం కంటే నీ ధర్మాన్ని నువ్వు సగం చేసినా అదే బెటర్ అని చెప్తున్నారు. సో గుణాలను అనుసరించి నువ్వు నీ కర్మలు చేశాము అంటే ఎప్పుడు నీకు పాప ఫలితాలు ఉండవు. అంటే ఎవరి గుణాల ప్రకారం వాళ్ళు వెళ్తే వాళ్ళు అందులో ఆనందాన్ని తర్వాత కరెక్ట్ అయిన మార్గంలోనూ వాళ్ళు చేయగలుగుతారు. కాబట్టి ఆ గుణాలను అనుసరించి చేయండి. మరి అంతే, నువ్వు బ్రాహ్మణ కుటుంబంలో పుట్టానా ఆ వృత్తి నువ్వు చేయలేకపోయినప్పుడు నీకు దేని మీద ఉంటే, నీకు వ్యాపార దక్షత ఉంటే అదే చేసుకో, అదే నీ యొక్క బాధ్యత అవుతుంది అని చెప్పి అట్లా ఎగ్జాంపుల్ అనమాట. సో అలాగే అగ్ని, ప్రతి పనిలో కూడా ఏదో ఒక దోషం ఉంటుంది. అగ్ని కనుక పొగతో కప్పబడ్డట్టు ప్రతి పనిలో ఎంతో కొంత దోషం ఉంటుంది. కాబట్టి కౌంతేయ, దోషపూర్ణం అని నీ బాధ్యతను వదులుకో. మరి ఇప్పుడు వెళ్ళి చంపాలంటే తప్పు అనిపిస్తోంది, కరెక్టే, కానీ నీ డ్యూటీని మాత్రం నువ్వు వదులుకోకూడదు. అది అందులో కొంత దోషం ఉందని నువ్వు బాధ్యతనే విస్మరించితే అది కరెక్ట్ కాదు అంటున్నారు. ఇక ఆత్మనిగ్రహం ఉన్నవాడు, అనాసక్తుడు, భౌతిక సుఖాలను వదిలివేసేవాడు, అటువంటి వాడు సన్యాసం ద్వారా కర్మఫల విముక్తి అనేటటువంటి పొజిషన్, ఉన్నత పూర్ణత్వాన్ని పొందుతాడు. సో ఎప్పుడైతే మనం ఈ ఆత్మనిగ్రహం అంటే ఏమిటి? కంట్రోల్, సెల్ఫ్ కంట్రోల్ అంటే ఏమిటి? ఏదొచ్చినా తొణకకుండా బెనకకుండా ఉండగలగడం. సో మంచి అయినా చెడైనా, సుఖమైన దుఃఖమైన, రాగమైన ద్వేషమైన ఏదీ లేకుండా సమత్వంతో నిగ్రహంతో ఉన్నప్పుడు అనాసక్తి, దేని పట్ల కావాలి కావాలి అనే ఆ తపన లేదు. భౌతిక సుఖాల పట్ల అది ఇది సుఖంగా ఇది చేద్దాం అని సుఖాల మీద ఆసక్తి లేనప్పుడు ఇంకా నీకు సన్యాస స్థితే కదా, అన్నీ వదులుకున్నప్పుడు ఆ రకంగా. సో మానసికంగా, సో ఈ రకంగా ఉన్న వాళ్ళు కర్మఫల విముక్తి అనేటటువంటి స్థాయిని, ఇక వాళ్ళకి అన్ని కర్మ ఫలితాల నుంచి విముక్తులై వాళ్ళ పూర్ణత్వాన్ని పొందుతారు ఎప్పుడు. సో మెయిన్ థింగ్ కంట్రోల్, సెల్ఫ్ కంట్రోల్ అంటే సమత్వము, అనాసక్తి, సుఖాలు కావాలి అనే తపన ఇవేమీ లేకుండా, రాగద్వేషాలు లేకుండా ఇలా అనాసక్తిగా సమత్వంతో ఉన్నప్పుడు నువ్వు ఏ కర్మ చేసినా కూడా నువ్వు కర్మకు బంధీవు, బంధాలు నీకు ఏర్పడవు, పూర్ణత్వం వస్తుంది అని చెప్పారు. చివరికి మనం చూసిన 50th శ్లోక, సిద్ధిం ప్రాప్తో యథా బ్రహ్మ తథాప్నోతి నిబోధ మే, సమాసేనైవ కౌంతేయ నిష్ఠా జ్ఞానస్య యా పరా. సో
ఇలా సిద్ధత్వం ప్రాప్తించిన వాడై సిద్ధిం ప్రాప్తో యథా ఇలా బ్రహ్మలాగా పరబ్రహ్మం తథాప్నోతి పొందుతాడు. ఆ విధంగా పరబ్రహ్మాన్ని పొందుతాడు సిద్ధత్వాన్ని ప్రాప్తించిన తర్వాత అని నిబోధమే, నా నుండి నువ్వు తెలుసుకో, నేను చెప్తున్నాను. ఇలాంటి సంపూర్ణ సిద్ధత్వంతో అతను పరబ్రహ్మాన్ని పొందుతాడు. సమాసేనైవ కౌంతేయ అంటే సంగ్రహంగా నిశ్చయంగా కౌంతేయ నిష్ఠ, ఈ స్థితి జ్ఞానం యొక్క స్థితిని యాపర, ఆ దివ్యమైన ఆ జ్ఞాన స్థితిని పొందుతాడు కౌంతేయ పూర్తిగా అంటున్నారనమాట. ఇలా సిద్ధత్వం వచ్చిన తర్వాత అతను పరబ్రహ్మాన్ని పొందుతాడు. తథా అప్నోతి, ఈ విధంగా బ్రహ్మాన్ని పొందుతాడు అంటే పరబ్రహ్మ స్థితిని పొందుతాడని నేను చెప్తున్నాను నీకు. ఎలా కంప్లీట్గా సంగ్రహంగా నిశ్చయంగా అతను ఈ దివ్యమైనటువంటి జ్ఞానస్థితిని పొందుతాడు అని చెప్తున్నారు. ఎలా నేను ఇప్పుడు చెప్తాను నీకు, అతను ఏ రకంగా ఈ పూర్ణత్వాన్ని ఇటువంటి వాడు పొందగలడు. ఇలా పూర్ణత్వాన్ని పొందిన వాడు నేను ఇప్పుడు సంగ్రహంగా చెప్పబోయే విధానంలో ఎంత అత్యున్నతమైన జ్ఞానస్థితికి వెళ్తాడనేది నీవిప్పుడు నేను చెప్తాను విను. ఇలాంటి పూర్ణత్వం ఏది? అనాసక్తితో ఆత్మనిగ్రహంతో సుఖం మీద వ్యామోహాన్ని వదులుకున్నవాడు ఏ రకంగా పూర్ణ జ్ఞాన పరబ్రహ్మాన్ని పొందుతాడు, ఇలాంటి దివ్యమైన జ్ఞానస్థితిలో నెలకొంటాడు అనేది నేను నీకు ఇప్పుడు ఎక్స్ప్లెయిన్ చేస్తాను విను అంటున్నారు. బుద్ధ్యా విశుద్ధయా యుక్తో ధృత్యాత్మానం నియమ్య చ శబ్దాదీన్ విషయాంస్ త్యక్త్వా రాగద్వేషౌప్యుదస్య చ వివిక్త సేవీ లఘ్వాషీ యత వాక్కాయమానసః ధ్యానయోగపరో నిత్యం వైరాగ్యం సముపాశ్రితః అహంకారం బలం దర్పం కామం క్రోధం పరిగ్రహం విముచ్య నిర్మమః శాంతో బ్రహ్మభూయాయ కల్పతే. సో ఇక్కడ ఒక రకంగా చూస్తే మీకు గుర్తుంటే గనక శుద్ధ భక్తుల లక్షణాలు 12వ అధ్యాయం భక్తి యోగంలో చూసాం. అలాగే స్థితప్రజ్ఞుల లక్షణాలు 14వ అధ్యాయం ఏది మన గుణత్రయ విభాగ యోగంలో చూసాం స్థితప్రజ్ఞులు. ఈ 2 లక్షణాలు ఒకటే. అదేమో భక్తి మార్గంతో ఆ లక్షణాలు అలవర్చుకున్నారు. జ్ఞాన మార్గంతో స్థితప్రజ్ఞుల లక్షణాలు అలవర్చుకున్నారు. 2 లక్షణాలు ఒకటే. సో అదే లక్షణాలని ఇప్పుడు ఇక్కడ చెప్తున్నారు. సో ఆ లక్షణాలు రావాలి అంటే ఏం అవసరం అని చెప్పారు? ఆత్మనిగ్రహం, సెల్ఫ్ కంట్రోల్, సమత్వం, అనాసక్తి, కోరికలను తగ్గించుకోవడం, సుఖం మీద ఆసక్తు, ఇవి లేనివాడు ఆ సన్యాస అలాంటివి సన్యాసం అంటే ఇక అవన్నీ గివప్ చేయటం, ఆ ఫీలింగ్స్ అన్ని. అలాంటి వాడు పూర్ణత్వాన్ని ఎలా తెచ్చుకుంటాడో నేను చెప్తాను వినంటున్నారు కదా. సో బుద్ధితో విశుద్ధయ శుద్ధమైన మనస్సుతో పవిత్రంగా ఉంటూ యుక్తో కూడిన వాడై ధృత్యాత్మానం దృఢ నిశ్చయంతో ఆత్మను నియమ్యచ కంట్రోల్ చేసుకున్నవాడు. ఆత్మ ఇప్పుడు నియమంగానే ఉంటుంది. ఇక్కడ ఆత్మ అంటే మనస్సు, బుద్ధి. సో దృఢ నిశ్చయంతో మనస్సును బుద్ధిని కంట్రోల్, సెల్ఫ్ కంట్రోల్, ఇందాక చెప్పాం కదా ఆత్మ నిగ్రహం అని. అది శబ్దాదీన్ శబ్దము మొదలైన విషయాలు అంటే ఇంద్రియార్థాలన్నీ, ఈ సౌండ్లు ఏమిటి, కంటికి కనిపించేవేంటి, వీటన్నిటి మీద త్యక్త్వ వదిలిపెట్టేసి, రాగద్వేషాలు వదిలిపెట్టి, ప్యుద్యస్య అంటే త్యజించి, రాగద్వేషాలను వ్యుద్యస్య అంటే త్యజించి, రాగద్వేషౌ ఉద్యస్య మరియు సో విషయాలు ఇంద్రియార్థాల ఆసక్తులన్నీ వదిలిపెట్టి మరియు రాగద్వేషాలను వదిలిపెట్టి వివిక్త సేవి అంటే ఏకాంత ప్రదేశంలో ఉన్నవాడై లఘ్వాషి మితాహారి, ఎక్కువగా ఆహారం కూడా విపరీతంగా తినరు, మితంగా తీసుకుంటారు. యతవాక్కాయ అంటే నిగ్రహింపబడిన వాక్కుతో అనవసరంగా మాట్లాడరు. మానస అలాగే నిగ్రహింపబడిన వాక్కుతో మనస్సుతో ధ్యానయోగపరుడై నిత్యము వైరాగ్యంతో కూడుకున్నవాడై సముపాశ్రిత, అహంకారం బలము దర్పము కామము క్రోధం అన్నీ పరిగ్రహించినవాడు. అతనికి అహంకారం లేదు, బలం లేదంటే ఇక్కడ నేనే గొప్పవాణ్ణి బలవంతున్నని ఇది లేదు, గర్వం లేదు, కోరిక లేదు, కోపం లేదు, ఇవన్నీ కూడా వదిలిపెట్టినవాడు.
విముచ్య నిర్మమ, ఇతను విముక్తి వదిలిపెట్టి వీటన్నిటినీ, పరిగ్రహం అంటే విముచ్య అంటే వదిలిపెట్టడం, పరిగ్రహం అంటే ఇవేవి కూడా తీసుకోడు. ఈ ఇంద్రియ విషయాలను, ఇంద్రియాలు చూపించే ప్రలోభాలను అతను వదిలిపెట్టిన వాడై, వీటన్నిటి నుంచి విముక్తుడై, నిర్మమ అంటే నాది అనేటటువంటి ఆ అటాచ్మెంట్ లేనివాడు, మమ అనే ఆసక్తి, నాది నాకు నా అనేటటువంటి భావం లేనివాడు, శాంతితో బ్రహ్మభూయాయ అంటే ఈ బ్రహ్మతత్వానికి, ఆత్మసాక్షాత్కారానికి కల్పతే అర్హుడవుతాడు అని చెప్పారు. సో ఇలా ఆత్మనిగ్రహంతో ఉన్నవాడు, కోరికల్ని వదిలిపెట్టగలిగిన వాడు, సుఖాలు వాంఛించని వాడు, ఎలా అంటే అటువంటి సాత్విక బుద్ధితో అతడు పవిత్రుడయ్యాడు కాబట్టి, రాగద్వేషాల నుంచి బయటపడ్డాడు కాబట్టి, ఇంద్రియార్థాలను త్యజించి దృఢ నిశ్చయంతో ఈ మార్గంలో ఉంటూ మనోనిగ్రహం ఉన్నవాడు కాబట్టి, ఏకాంతంలో ఉంటూ, అంటే అందరిలో ఉన్నా కూడా మనం ఆ మనస్సులో ఏకాంతాన్ని ఫాలో అవ్వచ్చు. మితాహారంతో మనస్సును, మాటను నియంత్రించగలిగిన వాడు, కంట్రోల్ చేసుకున్నవాడు, సమాధి స్థితిలో ఉన్నవాడు, అసంగుడు అంటే ఈ అటాచ్మెంట్స్ లేనివాడు, అహంకారము, బలము, గర్వము, కామము, క్రోధము, ఈ ఇంద్రియ కోరికల్ని, ప్రలాభాలని అన్నిటి నుండి బయటపడ్డవాడు, మమత్వం అంటే నాది అనేటటువంటి ఆ ఫీలింగ్ లేనివాడు, అంటే నాది, ఇది నా ఇల్లు, ఇది నా అంటూ మనకు అన్ని అటాచ్మెంట్స్ ఉంటాయి కదా, ఆ ఫీలింగ్ లేనివాడు, శాంతిమయుడు అయిన ఈ మనిషి నిశ్చయంగా ఆత్మానుభవ స్థాయికి ఉద్ధరింపబడగలడు అని చెప్పారు. సో ఇవన్నీ మనం క్లుప్తంగా మళ్ళీ గుర్తు చేస్తుంది. బ్రహ్మభూత ప్రసన్నాత్మా న శోచతి న కాంక్షతి, సమస్సర్వేషు భూతేషు మద్భక్తిం లభతే పరాం. సో ఏ విధంగా దివ్య స్థితిలో ప్రతిష్ఠుడైన వాడు ఇట్లా శీఘ్రమే ఆత్మానుభవాన్ని, బ్రహ్మభూతి అనేటటువంటి బ్రహ్మానుభవాన్ని అతను పొందగలడు. పొంది ఆ దివ్యానందంలో ఉంటాడు. అంటే సచ్చిత్తానంద తత్వాన్ని అనుభవిస్తాడు, తెలుసుకోగలుగుతాడు. అది భగవతత్వం. సో ఈ స్టేజ్లో ఉన్నవాడు భగవంతుడి యొక్క లక్షణమైన సచ్చిదానందాన్ని అతను కూడా పొందుతాడు. అందుకే ఈ విధంగా దివ్య స్థితిలో ప్రతిష్ఠుడైన వాడు శీఘ్రమే ఈ పరబ్రహ్మ అనుభవం పొంది, ఆ పరబ్రహ్మ అనుభవం పొందాడు అంటే ఏమిటి? ఆనందపూర్ణుడు అయిపోతాడు. ఇంకా పరబ్రహ్మాన్ని పొందడం అంటే ఇక ఆ దివ్యానంద స్థితికి వెళ్ళిపోతాడు. ఆ దివ్యానందం ఎలా ఉంటుంది అంటే, ఆనందపూర్ణమైన స్థితి ఏ కష్టం, ఈ భౌతిక కష్టం ఆనందాన్ని తగ్గించలేదు, ఆనందాన్ని తుడిచిపెట్టేయలేదు. అలా వాళ్ళు ఎప్పుడు కూడా దివ్యానందంలో ఉంటారు, ఆనందపూర్ణులుగా. దేని కొరకు శోకించరు, దేనిని వాంఛింపరు. అలాంటి వాళ్ళు సర్వజీవుల పట్ల కూడా సమత్వ భావంతో ఉంటారు. అటువంటి స్థితిలో అతడు నా శుద్ధ భక్తి సేవను పొందుతాడు. సర్వేషు భూతేషు బ్రహ్మభూత ప్రసన్నాత్మ, బ్రహ్మస్వరూపుడయ్యాడు, ఆనందపూర్ణుడు, ఆత్మ ప్రసన్నమైన స్థితిలో ఉంది. అంటే నిత్యానంద స్థితిలో, బ్రహ్మానంద స్థితిలో, సచ్చిదానంద స్థితిలో ఆత్మ ఉన్నది. నశోచతి న కాంక్షతి, అతను దుఃఖించడు, ఏది కోరుకోడు. సర్వేషు భూతేషు, అన్ని జీవరాశుల్ని సమంగా చూస్తాడు. అలాంటి వాడి మద్భక్తిం లభతే పరాం, నా యొక్క మహా ఉత్కృష్టమైనటువంటి భక్తి అతనికి లభిస్తుంది. సో భక్తి అంటే భగవంతుడి పట్ల ఆ భగవత్ ప్రేమ స్థితి, ఆ నిష్కల్మష ప్రేమతత్వమే భగవంతుడి యొక్క తత్వం. సో అది ఆ ప్రేమతత్వం, భగవంతుడి మీద ఆ ప్రేమ, సర్వజీవుల మీద ఆయన యొక్క అంశలు కాబట్టి అదే ప్రేమ. అలాంటి దివ్య ప్రేమ తత్వంతో అతను సంపూర్ణ ఆనందుడుగా ఉంటాడు. ఇలాంటి వాడికి నా దివ్య ప్రేమ తత్వం, నా భక్తి తత్వం వస్తుంది అని చెప్తున్నారు. భక్త్యా మామభిజానాతి యావాన్ యశ్చాస్మి తత్వతః, తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. భక్తితోనే నన్ను అభిజానాతి, అర్థం చేసుకోవచ్చు. యావాన్ సాధ్యమైనంత
యశ్చాస్మి యథారూపంగా తత్వతః అంటే నా యథార్థంగా నువ్వు నన్ను అర్థం చేసుకోవాలంటే భక్తితోనే అది సాధ్యం. సో భగవంతుడి మీద ఆ ప్రేమ ఉన్నప్పుడే అది సాధ్యం. భగవంతుడి మీద ఆ ప్రేమ అంటే మనం భౌతిక ప్రపంచంలో చూపించే ప్రేమ లాంటిది కాదు. అది నిష్కల్మష నిస్వార్థ ప్రేమ. అది భగవంతుడి తత్వం. కాబట్టి అలాంటి ప్రేమను గనక మనం తెచ్చుకోగలిగితే కోరికలు లేకుండా మరి సమత్వంతో ఉన్నప్పుడు రాగద్వేషాలు లేనప్పుడు మనకు కూడా ఆ ప్రేమ అనేది అంకురిస్తుంది. ఆ సచ్చిదానంద దివ్యానందాన్ని ఇచ్చే ఆ ప్రేమ తత్వం. సో అది భక్తి, భగవంతుడి యొక్క భక్తి ఆ శుద్ధ తత్వంలో వస్తుంది. కాబట్టి భక్తితోనే నన్ను నిజంగా అర్థం చేసుకోవచ్చు యథార్థంగా. అలాంటి ప్యూర్ నేచర్ ఉన్నప్పుడు, అంత పవిత్రమైనటువంటి మనస్సు ఉన్నప్పుడే భగవంతుడు మనకు కనిపిస్తారు, మనకి అర్థమవుతారు. కాబట్టి ఆ భక్తి అనేది ఏమిటి అంటే ఆ దివ్య ప్రేమ తత్వం, ఆ పవిత్రమైన నిష్కల్మష కోరిక రాగద్వేషరహితమైనటువంటి ప్రేమ. అలాంటిది ఉన్నప్పుడే నన్ను నిజంగా తెలుసుకుంటారు. తెలుసుకోవడం అంటే ఏమిటి? అది భగవతత్వం. కాబట్టి ఆ తత్వాన్ని తెలుసుకున్న వాళ్ళకు ఓహో ఇది భగవతత్వం అని వాళ్ళు తెలుసుకుంటారు. అప్పుడు వెంటనే ఆ కాంటాక్ట్ భగవంతుడితో వాళ్ళకి ఏర్పడుతుంది. సో అది భక్తితోనే మీకు అది సాధ్యం. తతో మాం తత్వతో జ్ఞాత్వ, ఆ రకంగా నన్ను నా తత్వాన్ని తెలుసుకున్న తర్వాత విశతే తదనంతరం, వెంటనే వాళ్ళు నాలో ప్రవేశిస్తారు చెప్తున్నారు. ఈ రకంగా నా తత్వాన్ని తెలుసుకున్న వాళ్ళు నా నా యొక్క ధామంలో ప్రవేశిస్తారు. కేవలం భక్తితోనే నన్ను యథార్థంగా అర్థం చేసుకోవచ్చు. అలా నన్ను భక్తితో అర్థం చేసుకున్న తర్వాత వాళ్ళు వెంటనే ఆ తత్వాన్ని వాళ్ళు తెచ్చుకోగలిగినప్పుడు వాళ్ళు వెంటనే, అందుకే ఆ భగవంతుడితో యోగ కాంటాక్ట్ అంటే ఆయన యొక్క ధామంలోకి వాళ్ళు ప్రవేశిస్తారు. సర్వకర్మాణ్యపి సదా కుర్వాణో మద్వపాశ్రయః మత్ప్రసాదాద్ అవాప్నోతి శాశ్వతం పదమవ్యయం. అన్ని రకాల కర్మల్లో నియుక్తులైన కర్మాణ్యపి, అన్ని కర్మలు కూడా సదా ఎల్లప్పుడూ కుర్వాణో చేస్తూ కూడా మద్వపాశ్రయ, నా రక్షణలో ఉంటున్న ఆశ్రయంలో మత్ప్రసాదాత్, నా యొక్క అనుగ్రహంతో అవాప్నోతి పొందుతారు. ఏది? శాశ్వతమైన పదం అవ్యయం, నాశనం లేని శాశ్వతమైన నా దివ్యధామాన్ని పొందుతారు. సో అన్ని కర్మలు వాళ్ళు చేసిన ఇలాంటి మెంటాలిటీతో నా భక్తులు ఎప్పుడు కూడా నా ఆశ్రయంలో ఉంటూ తర్వాత నా అనుగ్రహంతో వాళ్ళు నా పరంధామాన్ని పొందుతారు అని చెప్తున్నారు. సో భగవద్భక్తులు అంటే ఆ శుద్ధ తత్వంతో ఉన్నవాళ్ళు. చేతసా సర్వకర్మాణి మయి సన్యస్య మత్పరః బుద్ధియోగం ఉపాశ్రిత్య మచ్చిత్త సతతం భవ. సర్వకర్మలయందు నా మీదే ఆధారపడి సదా నా రక్షణలోనే కర్మను చేయి. అలాంటి భక్తి సేవలో సంపూర్ణంగా నాలోనే మనస్సు కలవాడివి అవుతావు అని చెప్తున్నారు. అన్ని పనుల్లో నువ్వు చేతసా సర్వకర్మాణి మై సన్యస్య మత్పరః, నువ్వు నీ యొక్క బుద్ధితో అన్ని పనులు కూడా నాకు మై సన్యస్య, నాకు వదిలిపెట్టి నా రక్షణలో మత్పరః, భగవంతుడి కోసం అన్నట్లుగా ఆయనకి అర్పించి నువ్వు చేయి. బుద్ధియోగం ఉపాశ్రిత్య, బుద్ధియోగాన్ని ఆశ్రయించి అంటే భగవదర్పితం ఏదొచ్చినా ఇక ఆయన ప్రసాదం అనే భావమే బుద్ధియోగం. సో ఆ బుద్ధి ప్రతిఫలాసక్తి లేకుండా, సో ఆ బుద్ధియోగాన్ని ఆశ్రయించి మచ్చిత్త సతతం భవ, ఎల్లప్పుడూ మనస్సును నా మీద పెట్టి నువ్వు అన్ని పనులు ఈ రకంగా చేసుకో, అన్నీ నాకు వదిలిపెట్టు, నువ్వు నా పనులన్నీ చేస్తూ నా రక్షణలో మత్పరః, నా కోసం అన్నట్లుగా నువ్వు అన్ని పనులు చేస్తూ బుద్ధియోగంతో అంటే ప్రతిఫలాపేక్ష లేకుండా ఏది వచ్చినా ప్రసాద భావంతో తీసుకుంటూ నువ్వు ఎప్పుడు కూడా మనస్సును నా మీద పెట్టి ఉంచు అని చెప్తున్నారు. సో ఇలా నువ్వు పనులన్నీ ఈ రకంగా చేసుకో. సో నీ పనులన్నీ, సో మనల్ని ఎలా చేసుకోమంటున్నారు? అన్ని పనులు భగవద్ అర్పితం అనుకుంటూ ఎల్లప్పుడూ మనస్సులో భగవంతుని ఉంచుకుని ఏదొచ్చినా సరే మనం సమత్వంతో ఉంటూ సతతము
మనస్సును ఈ రకంగా భగవంతుడి మీద పెట్టి పనులను ఆయనకి అర్పించి ఈ రకంగా చేసుకుంటూ ఉండు. అలా నువ్వు నా మీదే మనస్సు కలవాడివి అవ్వు అని చెప్తున్నారు. సో సతతం భవ, సతతం ఇలా నా మీద మచ్చిత్త, మనస్సు నా మీద సతతం ఉంచు అని చెప్పి భగవంతుడు ఇక్కడ చెప్పారు. మచ్చిత్త ఎందుకు భగవంతుడి మీదే ఎప్పుడు మనసు ఉంచాలి అంటే ఇక్కడ చెప్తున్నారు. మచ్చిత్త సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి అధచేత్వం అహంకారాన్న శ్రోష్యసి వినంక్ష్యసి. నా మీద గనక నువ్వు ఎప్పుడు ఇలా మనసును నా మీద పెట్టి గనక నువ్వు ఉన్నావు అంటే సర్వదుర్గాణి అంటే దుర్గాణి అంటే అడ్డంకులన్నీ కూడా మత్ప్రసాదాత్ నా అనుగ్రహంతో తరిష్యసి దాటగలుగుతావు. నువ్వు మనసున్న భగవంతుడి మీద మనం మనసు పెట్టి ఏ పని చేసినా ఏ అడ్డంకులు వచ్చినా అడ్డంకులు లేకుండా ఉంటాయని కాదు, అడ్డంకులు వచ్చినా నువ్వు దాటగలుగుతావు అంటున్నా. దాటే శక్తిని ఆయన ఇస్తారనమాట. అధచేత్వం ఒకవేళ అహంకారాన్ని నశ్రోష్యసి, అహంకారంతో నువ్వు వినలేదనుకో వినంక్షసి, నువ్వే నశిస్తావు. సో ఏమిట్లే భగవంతుడి మీద మనసు పెట్టేది, ఏదో మనం పనులు మనం చేసుకుని మనమే కానీ చేసేది ఆయన చేస్తున్నాడు అనుకుంటూ మనం ఆ పనులు చేసుకుని అట్లా ఎంజాయ్ చేస్తూ కర్మబంధాలు పెంచుకుంటూ ఈ రకంగా మనం అహంకారంలో ఉన్నాము అంటే మనకే నాశనం అంటున్నారు అనమాట. సో నా మీద మనసు ఉంచినట్లయితే మరి నా ప్రసాదంతో నువ్వు అన్ని అడ్డంకులను దాటుకోగలుగుతావు. ఒకవేళ అహంకారంతో నువ్వు వినలేదనుకో నీకే నష్టం అని చెప్పి చెప్తున్నారు. అంటే నీకే బంధాలు ఏర్పడతాయి. మరి నువ్వు ఎప్పుడైతే నా కోసం అన్నట్లుగా మనం పని చేసుకుంటామో మనకు బంధాలు ఏర్పడి మళ్ళీ ఈ జనన మరణ చక్రంలో చుట్టుకుని ఇలాగే ఉంటూ ఉంటాం. యదహంకారమాశ్రిత్య నయోత్స్య ఇతి మన్యసే మిథ్యైష వ్యవసాయస్తే ప్రకృతి స్వానియోక్షతి. ఒకవేళ గనక నువ్వు నా నిర్ణయాన్ని నేను చెప్పినట్లుగా నువ్వు వినకుండా ప్రవర్తించకుండా యుద్ధం చేయలేదనుకో నువ్వు అప్పుడు తప్పు మార్గాల్లోకి వెళ్ళిన వాడివి అవుతావు. సో అహంకారంతో నువ్వు నయోత్స్య అంటే నేను యుద్ధం చేయను అని గనక ఇతి మన్యస్య అని అనుకున్నావు అనుకో, నువ్వు ఈ అహంకారంతో నేను యుద్ధం చేయను అంటే నాకు అన్నీ తెలుసు ఇది పాపం అనుకుంటున్నాడు కదా. అహంకారంతో నువ్వు ఇది ఇలా నేను చేయను అనుకున్నావంటే మిథ్యైష వ్యవసాయస్తే, ఇదంతా కూడా అసత్యము అనే నిర్ణయంతో ప్రకృతి స్వాం నియోక్షతి అంటే నీ స్వభావమే నిన్ను ఈ రకంగా ఉపయోగిస్తుంది. అంటే నీ స్వభావాన్ని అనుసరించి నువ్వు యుద్ధం, నీ ప్రకృతి అంటే నీ యొక్క నేచర్ ఏమిటి, క్షత్రియ స్వభావం. ఆ క్షత్రియ స్వభావాన్ని బట్టి నువ్వు యుద్ధంలో చేయవలసిన నియుక్తుడు కావలసే ఉన్నది అని చెప్పి చెప్తున్నారు. నువ్వు చేయకపోతే గనక తప్పు మార్గంలో పట్టిన వాడివి అవుతావు అంటున్నారు. సో సో క్షత్రియ గుణాలతో ఉన్నవాడు కాబట్టి అతను తన స్వభావాన్ని బట్టి యుద్ధం చేయవలసే ఉంది. ఒకవేళ చేయకపోతే తన డ్యూటీని చేయని వాడివి అవుతావు. స్వభావజేన కౌంతేయ నిబద్ధస్వేన కర్మణ కర్తుం నేచ్ఛసి అన్మోహాత్ కరిష్యస్యావశోపితత్. సో ఒకవేళ నీ స్వభావం వల్ల నువ్వు మోహంతో ఇప్పుడు నువ్వు ఈ నీ స్వభావం క్షత్రియ స్వభావం అయినా నీ భ్రమలో ఉంటూ నువ్వు నీ యొక్క కర్మను డ్యూటీని నువ్వు చేయనని అంటున్నావు. కానీ కౌంతేయ నీ స్వభావం వల్ల పుట్టిన కర్మచే నువ్వు అవసురవై నువ్వు దానిని వనరింపగలవు. కాబట్టి నువ్వు యన్మోహాత్ కరిష్యస్య అంటే ఈ మోహం వల్ల నువ్వు చేయలేను అంటున్నావు, కానీ కరిష్యసి అవశోపి నువ్వు చేయగలుగుతావు, అవశుడవై నువ్వు చేయగలుగుతావు అంటున్నారు. నువ్వేదో అనుకుంటున్నావు చేయలేను అని ఇలా యుద్ధము, కానీ నీ స్వభావం క్షత్రియ స్వభావం కాబట్టి నువ్వు తప్పకుండా దానిని చేయగలుగుతావు అంటున్నారు. ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. ఈశ్వరుడు అన్ని జీవరాశుల్లో, అన్ని సర్వభూతానాం అంటే అన్ని జీవరాశుల్లో హృదయాలలో అర్జున తిష్టతి అంటే అందరిలోనూ భగవంతుడు ఉన్నారు, సెటిల్ అయి ఉన్నారు, తిష్ట
తిష్టతి అంటే అన్ని జీవరాశుల్లో భగవంతుడు ఉన్నారు. భ్రామయన్ సర్వభూతాన్ని అంటే ఈ త్రిప్పుతూ ఉన్నారు ఈ జీవరాశుల అన్ని ఈ మెషిన్ని, ఈ యంత్రం అన్నమాట. యంత్రారూఢాని మాయయ, ఇలాంటి సర్వజీవులు అనేటటువంటి భౌతిక యంత్రాన్ని, ఈ మెషిన్ని ఆయన తిప్పుతున్నారు అని చెప్పి చెప్తున్నారు అన్నమాట. మాయయ, ఈ భౌతిక శక్తి ప్రభావంతో ఈ యంత్రం ఉన్న ఈ యంత్రాన్ని భగవంతుడు తిప్పుతున్నారు. ఆ యంత్రంలో ఇవన్నీ ఈ జీవరాశులన్నీ కూడా ఉన్నాయి. భక్తితోనే నన్ను అర్థం చేసుకోవచ్చు. అలాగే నువ్వు మరి నా మీద మనస్సు పెట్టి నువ్వు గనక ఉన్నట్లయితే నా యొక్క అనుగ్రహంతో నువ్వు అన్ని కష్టాలు దాటగలుగుతావు. అలా కాకుండా నువ్వు నా మాట వినకపోతే అహంకారంతో నువ్వు నేనే అన్నట్లుగా పనిచేస్తే మరి నీకు నష్టం. అలాగే ఈశ్వరుడు అన్ని జీవరాశుల్లో హృదయాల్లో ఉన్నాడు. ఈ భౌతిక ప్రకృతితో తయారు చేయబడిన ఈ యంత్రంలో ఉన్న అన్ని జీవులను ఆయన నిర్దేశిస్తున్నాడు. తమేవ శరణం గచ్చ సర్వభావేన భారత, తత్ప్రసాదాత్ పరాం శాంతిం స్థానం ప్రాప్స్యసి శాశ్వతం. భరతవంశస్థుడా, అతనికే సంపూర్ణంగా నువ్వు శరణు నొందు. ఈశ్వరుడు అందరిలో ఉన్నాడని చెప్పారు కదా, ఆ ఈశ్వరుడికి, ఆ భగవంతుడికి నువ్వు సంపూర్ణంగా శరణు వేడు. అతని కరుణతో నువ్వు పరమశాంతిని, దివ్య శాశ్వత స్థానాన్ని పొందుతావు. త్వత్ప్రసాదాత్, ఆయన ప్రసాదంతో నువ్వు శాంతిం స్థానం ప్రాప్స్యసి. సో నువ్వు శాంతిని, ఆ స్థానాన్ని అంటే దివ్య శాశ్వత స్థానాన్ని, పరంధామాన్ని ప్రాప్స్యసి, శాశ్వతమైన ఆ పరంధామాన్ని పొందుతావు. కాబట్టి తమేవ శరణం గచ్చ, ఆయన్నే శరణు వేడు. సర్వభావేన, ఎల్లవేళలా, అన్ని స్థితులలో, అన్ని టైమ్స్లోనూ నువ్వు ఆయన్నే శరణు వేడు. ఆయన అనుగ్రహంతో నువ్వు శాంతిని, శాశ్వతమైన పరంధామాన్ని పొందుతావు. సో భగవంతుణ్ణే శరణు వేడు అన్నది చివరికి చెప్తున్నారన్నమాట. ఇతి తే జ్ఞానమాఖ్యాతం గుహ్యాద్ గుహ్యతరం మయా విమృశ్యైతదశేషేణ యథేచ్ఛసి తథా కురు. ఈ విధంగా గుహ్యతరమైన జ్ఞానాన్నంతా కూడా నీకు ఇప్పుడు నేను వివరించాను. ఇతి తే జ్ఞానం ఆఖ్యాతం అంటే వివరించాను. ఈ జ్ఞానాన్నంతా తే నీకు, గుహ్యాద్ రహస్యమైన, గుహ్యతరం మయ ఎంతో రహస్యమైన దాన్ని, మిక్కిలి రహస్యమైన, రహస్యాలన్నిట్లోకి రహస్యమైన జ్ఞానాన్ని నీకు ఇప్పుడు వివరించాను. విమృశ్యైత అంటే దీనిని విమర్శించి, ఎనలైజ్ చేసి, ఏతత్ దీనిని అశేషేణ పూర్తిగా నువ్వు ఒకసారి దీనిని మళ్ళీ విమర్శించు, ఎనలైజ్ చేసి యథేచ్ఛసి నీకు ఎలా కావాలంటే అలా, నువ్వు కోరుకున్న విధంగా, తథ ఆ రకంగా కురు చెయ్యి. అంటే నీకు ఈ రకంగా అతి రహస్యమైన జ్ఞానాన్ని అంతా కూడా నీకు చెప్పాను. ఇదంతా విన్నావు, నువ్వు దీన్ని ఒకసారి మళ్ళీ నేను చెప్పిన విషయం అంతా కూడా నువ్వు విమర్శించు, అంటే పరిశీలించు, ఆలోచించు, స్మరించు, ఎనలైజ్ చేసి నీకు ఎలా తోస్తే అలా చెయ్యి. ఇదంతా కూడా నువ్వు ఒకసారి సంపూర్ణంగా విమర్శ గావించి తరువాత నీకు తోచిన రకంగా చెయ్యి. సో భగవంతుడు చూసారా మనకు ఆ స్వాతంత్రం ఎలా ఇచ్చారో ఇక్కడ మళ్ళీ మనకు అర్థమవుతుంది. అన్నీ చెప్పి నువ్వే ఆలోచించుకో. నువ్వు అన్నీ నీకు చెప్పాల్సిన విషయాలు, అతి రహస్యమైన జ్ఞానం కూడా నీకు వివరించా. నువ్వు ఇప్పుడు ఈ విషయాలన్నీ, నేను చెప్పిన విషయాలన్నీ ఒక్కసారి ఆలోచించి నీకు ఎలా తోస్తే అలా చెయ్యి అంటున్నారు. ఈ రకంగా చెయ్యి నువ్వు అని ఫైనల్గా అనడంలా, ఈ రకంగా చేయడం కరెక్ట్, ఇది మంచిది, ఇది పద్ధతి అంటూ చెప్పాను, నీకన్నీ తెలిపాను. నువ్వు ఇప్పుడు ఒకసారి నువ్వు ఆలోచించుకుని నీకు ఎలా కావాలంటే అలా చెయ్యి అని భగవంతుడు అంటున్నారనమాట. సో ఆ స్వాతంత్ర్యాన్ని భగవంతుడు యథేచ్ఛసి తథాకురు, నీ ఇష్టం వచ్చినట్లుగా నీకు ఎలా కావాలంటే ఆ విధంగా కురు చెయ్యి అంటున్నారనమాట. సో మనకున్నటువంటి ఆ స్వాతంత్రంలో ఆయన జోక్యం చేసుకోరని ఇక్కడ మనకి అర్థం సూచిస్తున్నారు అని మనకి భాష్యంలో కూడా చెప్తున్నారు. అది సో భగవంతుడు అన్నీ చెప్పి మనకు అక్కడ ఇచ్చారు ఆ స్వాతంత్ర్యం. నువ్వు ఆలోచించుకో, నువ్వు నేను చెప్పిన జ్ఞాన మార్గంలోనే వెళ్తావా, మరి నీ ఇష్టం వచ్చిన మార్గంలో
నువ్వు దాన్ని పట్టించుకోకుండా చేస్తావా అన్నది మనకు వదిలిపెట్టారు. ఆయన స్వాతంత్ర్యంతో జోక్యం కలుగు చేసుకోరని మనకి సూచిస్తోంది ఈ విషయం అంటున్నారు అనమాట. మన మన స్థితిని మనం జీవనాన్ని వృద్ధి చేసుకుంటామా ఏమిటి అన్నది ఏ రకంగా వృద్ధి చేసుకోవాలో భగవంతుడు అంతా వివరించారు ఈ భగవద్గీతలో. ఇక దాన్ని మనం ఉపయోగించుకోమా అన్నది మన మీద ఆధారపడి ఉన్నది. సర్వగుహ్యతమం భూయ శృణు మే పరమం వచః ఇష్టోసి మే దృఢమితి తతో వక్ష్యామి తే హితం. నువ్వు నాకు ప్రియమిత్రుడు కాబట్టి ఈ జ్ఞానాల్లో కల్లా గుహ్యతమమైన జ్ఞానాన్ని నీకు ఇప్పుడు ఈ దివ్య పరమం మే పరమం వచ ఈ దివ్య వచనాలన్నీ కూడా భూయ తిరిగి మళ్ళీ ఒకసారి ఈ ఉపదేశాన్ని నీకు వినిపించాను. ఇష్టోసి మే దృఢమితి, నాకు ఇష్టుడవు కాబట్టి, మిక్కిలి ఇష్టుడవు కాబట్టి, వక్ష్యామి తే హితం తతో వక్ష్యామి, అందుకని నీ హితం కోసం మళ్ళీ నీకు వివరిస్తున్నాను, చెప్తున్నాను. నువ్వు నాకెంతో ప్రియమిత్రుడవు కాబట్టి ఈ జ్ఞానాల్లో కల్లా గుహ్యమైన జ్ఞానాన్ని నీకు, ఈ దివ్యోపదేశాన్ని నీకు ఇస్తున్నాను. మరి నాకెంతో ప్రియుడవు కాబట్టి నీకు హితం కోసం మళ్ళీ నీకు ఇదంతా చెప్తున్నాను అని చెప్తున్నారు. మన్మనా భవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైష్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. మన్మనా భవ మద్భక్తో, మనస్సును నా మీదే పెట్టు, నా గురించి ఆలోచిస్తూ ఉండు. మద్భక్త, నా భక్తుడవవు. మద్యాజీ, నన్ను ఆరాధించు, పూజించు. మాం నమస్కురు, నాకు నమస్కరించు. సో నమస్కరించు అంటే ఎప్పుడు 2 చేతులు పెట్టి నమస్కరిస్తూ అలాగే కూర్చోమని కాదు. నమస్కారం అంటే 2 చేతుల్లో 2 5 వేళ్ళు, 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు అన్నీ కూడా భగవంతుడికి శరణాగతం చేయడం అని అర్థం. సో ఆ రకంగా నమస్కరిస్తూ మరి మద్యాజీ పూజిస్తూ మామేవ, నన్నే ఏష్యసి, ఇలా ఉన్నట్లయితే నన్నే పొందుతావు. సత్యంతే, నీకు నిజంగా చెప్తున్నాను. ప్రతిజానే, నీకు ప్రామిస్ చేస్తున్నాను. ప్రియోసిమే, నాకు ప్రియమైన వాడివి కాబట్టి సర్వదా నాన్నే చింతించు, నా గురించే అన్ని ఆలోచించు. అంటే భగవంతుడిని ఎప్పుడు మనసులో ఉంచుకో. నా భక్తుడవవు, నన్ను అర్చించు, నమస్కరించు. ఈ విధంగా నువ్వు తప్పకుండా నన్ను చేరుకుంటావు. నువ్వు నా ప్రియమిత్రుడు కాబట్టి నీకు ఇది వాగ్దానం చేస్తున్నాను అంటున్నారు. ఈ శ్లోకం 9.34లో కూడా ఇదే శ్లోకం ఆల్మోస్ట్. మన్మనా భవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైష్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. సో నన్నే పొందుతావు ఇలా యుక్తుడవైతే. ఏది? ఇలా మనసు నా మీద ఉంచి నన్ను ఆరాధిస్తూ నా భక్తుడవై నాకు నమస్కరిస్తూ ఉంటూ ఈ యోగంలో యుక్తుడవయ్యావంటే మామే వైష్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ, నీ ఆత్మను నా మీద నాకు అర్పించినట్లయితే, అంటే నీ హృదయాన్ని నాకు అర్పించినట్లయితే నువ్వు తప్పకుండా నన్నే చేరుకుంటావు అని. ఇక్కడ మామే వైష్యసి సత్యంతే అంటున్నారు. మొదట 2 లైన్లు సేమే, 3వ లైన్ కూడా ఆల్మోస్ట్ సేమ్. మామే వైష్యసి యుక్త్వైవం అంటే అలా యుక్తుడవైతే నన్నే పొందుతావు అని అక్కడంటే, ఇక్కడ నన్నే పొందుతావు నిజంగా నువ్వు. ప్రతిజానే ప్రియోసిమే, నీకు ప్రామిస్ చేస్తున్నాను, నా యొక్క ప్రియ మిత్రుడు కాబట్టి అంటున్నారు. సో అది ఈ శ్లోకం. మన్మనాభవ మద్భక్తో, మనస్సును ఈ భగవంతుడి మీదే ఉంచి ఆయన ఆరాధిస్తూ నమస్కరిస్తూ ఆయన భక్తుడిగా ఉన్నప్పుడు తప్పకుండా నువ్వు నన్ను చేరుకుంటావు. భక్తుడిగా ఉండటం అంటే ఊరికినే భగవంతుడికి నమస్కరించి మనస్సులో అపవిత్రమైన ఆలోచనలు రాగద్వేషాలతో ఉండడం కాదు. నిజమైన ఆ భగవంతుడి మీద మనస్సును పెట్టాము అంటే ఆ మనస్సు పవిత్రం అయినప్పుడే అది సదా భగవంతుడి మీద ఆ రకంగా మనం పెట్టగలుగుతాము. సో అందుకనే అవన్నీ చెప్పి చివరికి ఆ రకమైన పవిత్రతతో నువ్వు నన్నే చింతించు, వేరే రాగద్వేషాలు వద్దు, ఇక ఆ భక్తిలో ఉండు, ఆ దివ్య ప్రేమలో ఉండు, ఆ నిష్కల్మష ప్రేమలో ఉండు. అలా నన్ను అర్చించి నన్ను
నమస్కరిస్తూ ఉండు. ఈ విధంగా నువ్వు తప్పకుండా నన్ను చేరుకుంటావు శరణాగత తత్వంతో, ఏదైనా భగవత్ ప్రసాదం అనుకుంటూ. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. సో ఇవన్నీ చెప్పి భగవంతుడు సర్వధర్మాన్ అన్ని ధర్మాలు పక్కన పెట్టు, వదిలిపెట్టు. మామేకం శరణం వ్రజ, నన్ను ఒక్కడిని శరణు వేడు చాలు. అహం త్వాం, నేను నిన్ను సర్వపాపేభ్యో, అన్ని పాపాల నుంచి మోక్షయిష్యామి, విడిపిస్తాను. మా శుచః, భయపడకు, విచారించుకో అంటున్నారు. అన్ని ధర్మాలు త్యజించు, కేవలం నన్ను శరణు వేడు చాలు. భగవంతుణ్ణి నిజంగా శరణు వేడగలిగే స్థితి వచ్చింది అంటే నిజమైన శరణాగత తత్వం. ఇక ఏ రాగద్వేషాలు ఉండవు, అన్నీ ఆయన యొక్క ప్రసాదం అనేటటువంటి మెంటాలిటీతో ఉండగలిగినప్పుడు ఇక మనం ఏ ధర్మాన్ని ఫాలో అవ్వకర్లే, ఈ ఒక్క ధర్మం ఫాలో అయ్యామంటే. కాబట్టి నువ్వు అన్నీ, పైగా ఇంకొక అర్థం కూడా ఏమిటంటే, ధర్మం అంటే మనిషి యొక్క లక్షణం. ఉప్పు యొక్క ధర్మం ఉప్పదనం, పంచదార ధర్మం తీపిదనం అన్నట్లు మనిషి ధర్మం ఏంటి, ఎప్పుడు కోరికలు, అవి కావాలి ఇవి కావాలి, సుఖాలు వాంఛించడం. కాబట్టి ఆ ధర్మాన్ని వదిలి, ఈ కామాన్ని వదిలి నన్ను శరణు వేడు, నిన్ను సర్వ పాపాల నుండి నేను విముక్తుణ్ణి చేస్తాను, భయపడకు, విచారించకు అంటున్నారు అనమాట. అంటే ఏదో మరి పాపం వస్తుంది అది ఇదని దుఃఖంగా ఉన్నాడు కదా. సో నువ్వు నన్ను శరణు వేడు, అన్ని పక్కన పెట్టి, అంటే ఇది కరెక్టా అది కరెక్టా అది ఇది అని ఎన్నో ఆలోచిస్తున్నాడు, అవన్నీ పక్కన పెట్టి నన్ను శరణు వేడు, నువ్వు అన్ని పాపాల నుంచి నిన్ను విముక్తుని చేస్తాను, నువ్వు భయపడకు. సో ఇది వెరీ ఇంపార్టెంట్ శ్లోక. ఎందుకంటే చివరికి మనం భగవద్గీతలో మనం నేర్చుకోవాల్సింది ఏమిటో ఇక్కడ ఇట్లా వస్తూ ఆ శరణాగత తత్వం గురించి చెప్తూ మనకి ఫైనల్గా ఇక్కడ అది చెప్పారు. అన్ని ధర్మాలు పక్కన పెట్టి మోస్ట్ ఇంపార్టెంట్ భగవంతుణ్ణి శరణు వేడగలగటం, ఆ శరణాగత తత్వం. ఏదైనా భగవత్ ప్రసాదం అని స్వీకరించగలిగే ఆ తత్వం ఉన్నప్పుడు అన్ని పాపాల నుంచి నేను వదిలిస్తాను, భయపడకు. ఇదం తేనా తపస్కాయ నా భక్తాయ కదాచన నచాశుశ్రూషవే వాచ్యం నచ మాంయోభ్యసూయతి. ఇలాంటి గుహ్యమైన రహస్య జ్ఞానాన్ని తపస్సంపన్నులు కాని వాళ్ళకి, భక్తులు కాని వాళ్ళకి, భక్తిలో నిలవలేని వాళ్ళకి, నా పట్ల అసూయ ఉన్న వాళ్ళకి కానీ వివరించవద్దు అని భగవంతుడు చెప్తున్నారు. సో ఈ జ్ఞానాన్ని వివరించడం కానీ కూడా ఒక అర్హత ఉండాలని అర్థమవుతుంది. తపస్సంపన్నులు కాని వాళ్ళైనా, భక్తులు కాని వాళ్ళైనా, భక్తిలో లేని వాళ్ళైనా, నా భగవంతుడి పట్ల అసూయ ఉన్న వాళ్ళకి కానీ వివరించవద్దు. యా ఇదం పరమం గుహ్యం మద్భక్తేష్వద్భిధాస్యతి భక్తిం మయి పరాం కృత్వా మామే వైష్యత్య సంశయః. ఈ పరమ రహస్యాన్ని భక్తులకు వివరించే వాళ్ళకి శుద్ధ భక్తి యోగం నిశ్చయంగా కలుగుతుంది. మద్భక్తేషు, నా యొక్క భక్తులకు, అభిదాస్యతి, ఎవరైతే వివరిస్తారో, భక్తిమయి, నా భక్తి, నా పట్ల భక్తి, పరాం కృత్వ, ఉత్కృష్టమైన భక్తి నా పట్ల వస్తుంది, మామే, నన్నే ఏష్యతి, పొందుతారు అసంశయం, నిస్సందేహంగా. సో ఈ పరమ రహస్యాన్ని భక్తులకు వివరించే వాళ్ళకి ఈ శుద్ధ భక్తి అనేది నిస్సంశయంగా కలుగుతుంది, చివరిలో వాళ్ళు నన్ను చేరుకుంటారు అని చెప్పి భగవంతుడు చెప్తున్నారు. అంటే ఫలస్తుతి అన్నమాట ఇది. చదివిన వాళ్ళకి, విన్న వాళ్ళకి ఏమొస్తుంది అన్నది ఇక్కడ వివరిస్తున్నారన్నమాట. సో ఇది ఈ అత్యున్నత రహస్యాన్ని భక్తులకు చెప్పే వాళ్ళందరికీ మరి చివరికి భక్తి వస్తుంది, వాళ్ళు నా దగ్గరికి వస్తారు. అలాగే నచ తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. నాకు వాళ్ళకంటే ఇష్టమైన సేవకుడు ఇంకెవరు కూడా అంతకంటే ప్రియులు లేరు.
అలాగే ఎవరు ఉండబోరు కూడా ఇంకా ఇంతకంటే ప్రియులు అంటున్నారు. ఎవరు? భగవంతుడికి గురించి ఈ జ్ఞానాన్ని అందరికీ బోధించే వాళ్ళకి. అన్ని ప్రభుపాద మరి ఈ పుస్తకాలన్నీ ఆయన అనువదించి మనందరికి కూడా ఈ విషయాన్ని తెలుసుకునే అవకాశం కలిగించారు కాబట్టి ఆయన్ని ఇక్కడ ఎగ్జాంపుల్గా చూపిస్తున్నారు. సో ఇలా భగవద్గీతను అందరికీ ఈ జ్ఞానాన్ని బోధించే వాళ్ళు తప్పనిసరిగా ఆ భక్తిని పొంది చివరికి నన్ను చేరుకుంటారు. నాకు అతని కంటే ప్రియమైన సేవకుడు ఇంకెవరు లేరు, ఉండబోరు కూడా అని చెప్తున్నారు. 69th శ్లోకాది. అధ్యేష్యతే చయాయిమం ధర్మ్యం సంవాదమావయో జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. సో ఇది ఈ పవిత్రమైన సంభాషణ అధ్యేష్యతే అంటే అధ్యయనం చేసిన వాళ్ళు, ధర్మం సంవాదం ఆవయో. సో మన యొక్క ఈ సంభాషణను అధ్యయనం చేసిన వాళ్ళు, జ్ఞానయజ్ఞేన తాన్ అహం, జ్ఞానయజ్ఞంతో నన్ను ఇష్టస్యామితి మే మతిః, నన్ను పూజించిన వాళ్ళుగా నేను ప్రకటిస్తున్నాను. మన ఈ పవిత్ర సంభాషణను ఎవరైతే అధ్యయనం చేస్తారో వాళ్ళు జ్ఞానయజ్ఞంతో నన్ను పూజించిన వాళ్ళని నేను ప్రకటిస్తున్నాను. అంటే జ్ఞానయజ్ఞంతో భగవంతుణ్ణి చేరుకున్న వాళ్ళు, అధ్యయనం చేసిన వాళ్ళు కూడా అని చెప్తున్నారు. సో ఇష్ట అహం తేనాహం ఇష్టస్యాం అంటే పూజింపబడ్డవాణ్ణి అవుతాను, ఇది మే ఇలా అని నా యొక్క మతి అభిప్రాయము. సో మన ఈ పవిత్ర సంభాషణను ఎవరైతే శ్రద్ధతో అధ్యయనం చేస్తారో వాళ్ళు జ్ఞానయజ్ఞంతో నన్ను పూజించిన వాళ్ళని నేను ప్రకటిస్తున్నాను అన్నారు. నెక్స్ట్, శ్రద్ధావాననసూయశ్చ శృణుయాదపి యో నరః సోపి ముక్తః శుభాన్ లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. సో శ్రద్ధావాన్ అనసూయశ్చ, శ్రద్ధతో అసూయ లేకుండా, శృణుయాదపి ఎవరైతే వింటారో, యో నరః విన్న మనుష్యులంతా కూడా, సోపి అంటే అతను కూడా ముక్తుడై శుభాన్ లోకాన్ శుభలోకాలను ప్రాప్నుయాత్ పొందుతారు, పుణ్యకర్మణం పుణ్యాత్ముల యొక్క శుభలోకాలను పొందుతారు. సో ఎవరైతే అసూయ లేకుండా మరి ఇదంతా వినేవాళ్ళు సర్వ పాపాల నుంచి కూడా వాళ్ళు విడుదల పొంది విముక్తులై పుణ్యకర్మలు చేసే పుణ్యకర్మలు అయిన వారు నివసించే, అంటే పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు వెళ్తారు అని చెప్తున్నారు. సో విన్న వాళ్ళందరూ కూడా పాపాల నుంచి బయటపడి పుణ్యకర్మలను నివసించే పుణ్యలోకాలకు వెళ్తారు. అది శ్రద్ధావాన్ అనసూయశ్చ, శ్రద్ధతో అసూయ లేకుండా విన్న వాళ్ళంతా కూడా పుణ్యకర్మలు పాపాలన్నిటి నుంచి విముక్తులై పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు వెళ్తారు. ఇక్కడ ప్రభుపాద ఆయన శిష్యులకు చెప్తున్నారు. సో ఆ విన్న వాళ్ళందరి గురించి వాళ్ళని ఒక ఎగ్జాంపుల్గా చూపిస్తున్నారు. ఇంకా 70 నెక్స్ట్ శ్లోక. ఇప్పటి వరకు భగవంతుడు చెప్పారు. లాస్ట్ శ్లోక భగవంతుడిది. కచ్చిదేతచ్ఛృతం పార్థ త్వయైకాగ్రేణ చాతస కచ్చిదజ్ఞాన సమ్మోహ ప్రణష్టస్తే ధనంజయ. పార్థ ధనంజయ, ఏకాగ్ర మనస్సుతో, ఏకాగ్రేణ అన్నారు కదా పార్థ, త్వయ నీవు ఏకాగ్రేణ చేతస ఏకాగ్రమైన మనస్సుతో గనక ఖచ్చిత జ్ఞాన సమ్మోహ విన్నావా, తర్వాత నీ యొక్క ఖచ్చిత్ అంటే నశించినదా నీ అజ్ఞానం, నీ సమ్మోహం మరి ప్రణష్టస్తే అంటే పోయిందా అని అడుగుతున్నారు ధనంజయ. నువ్వు ధనంజయ ఏకాగ్ర మనస్సుతో నువ్వు ఇదంతా విన్నావా, కాన్సన్ట్రేట్ చేసి విన్నావా, నేను చెప్పిందంతా నీ అజ్ఞానము మోహం అన్నీ కూడా ఇప్పుడు నశించాయా అని అడుగుతున్నారు. సో ఖచ్చిత్ అంటే విన్నావా, పార్థ త్వయ నువ్వు ఏకాగ్రేణ కాన్సన్ట్రేషన్తో మనస్సుతో చేతస మనస్సుతో, ఖచ్చిత్ అంటే నశించినదా అజ్ఞాన సమ్మోహ అజ్ఞానంతో మోహంతో నీ యొక్క ప్రణష్ట ఖచ్చిత్ ఉన్నటువంటి డౌట్లన్నీ పోయాయా ధనంజయ.
సో మరి నేను ఇంతగా ఇవన్నీ చెప్పాను కదా, నువ్వు శ్రద్ధగా విన్నావా? నీ అజ్ఞానము మోహం మరి ఇప్పుడు పోయాయా అని అడుగుతున్నారు భగవంతుడు. ఇది లాస్ట్ శ్లోక భగవంతుడిది. అది ఈ తర్వాత ఐ డోంట్ థింక్ ఇక భగవంతుడి శ్లోకాసు లేవు. సో ఇది శ్రీకృష్ణుడు పలికిన ఆఖరి శ్లోకం. నేను చెప్పిందంతా నువ్వు శ్రద్ధగా విన్నావా, నీ మోహము పోయిందా అని చెప్పి అడుగుతున్నారనమాట. నీ అజ్ఞానం మోహం పోయిందా? మనల్ని కూడా అడిగినట్లే, నేను చెప్పిందంతా మీరు శ్రద్ధగా విన్నారా, ఇప్పుడు మీ అజ్ఞానం మోహం పోయాయా అని. అప్పుడు అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధా త్వత్ప్రసాదాన్మయ అచ్యుత స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ. మోహం పోయింది, నష్టపోయిందంటే ఇక్కడ మోహం పోయింది. స్మృతిర్లబ్ధ, స్మృతి వచ్చింది అంటే నాకు ఇప్పుడు సరి అయినటువంటి అవగాహన వచ్చింది, ఏర్పడింది. అది కూడా నా తెలివితేటలతో నాకు ఇదంతా వచ్చింది అనడంలా. ఏమంటున్నాడు, శుద్ధ భక్తుడి లక్షణాలు ఇవన్నమాట. వాళ్ళకి అహంకారం లేనప్పుడు ఇలా మాట్లాడతారు. త్వత్ప్రసాదాన్మయ అచ్యుత, నీ యొక్క అనుగ్రహంతో నేను మోహాన్ని పోగొట్టుకుని మళ్ళీ జ్ఞానాన్ని తెచ్చుకోగలిగాను అంటున్నాడు అనమాట. ఈ భ్రాంతి పోగొట్టి మళ్ళీ నాకు జ్ఞానం వచ్చింది నీ యొక్క కరుణ వల్ల, అనుగ్రహం వల్ల. స్థితోస్మి, స్థితుడైపోయాను. గత సందేహ, స్థిమితంగా ఉన్నాను. సందేహాలన్నీ గతించిపోయాయి, వెళ్ళిపోయాయి నా డౌట్లన్నీ. కరిష్యే, చేస్తాను, వచనంతవా, నీ యొక్క మాట ప్రకారం అంటే నీ ఆదేశం ప్రకారం నేను చేస్తాను. సో ఏమంటున్నాడు, నీ అనుగ్రహంతో నా మోహం అంతా నశించింది, మళ్ళీ నాకు ఇప్పుడు స్మృతి వచ్చింది, ఇప్పుడు నేను స్థిరంగా ఉన్నాను, సందేహాలన్నీ పోయాయి, కాబట్టి యుద్ధం చేసేస్తాను అనడంలా. మళ్ళీ ఏమంటున్నాడు, నువ్వు ఎలా చెప్తే అలా చేస్తానికి సిద్ధంగా ఉన్నాను, నీ ఆజ్ఞానుసారం వర్తించడానికి సిద్ధంగా ఉన్నా. కరిష్యే వచనం తవ, ఈ మాట కూడా చాలా ఇంపార్టెంట్ మాట అనమాట. భగవంతుడు చెప్పినట్లు చేయడానికి సిద్ధంగా ఉన్నాను నేను అంటాడు అర్జునుడు. నాకు ఇప్పుడు మరి మోహానంతా పోయింది, నీ అనుగ్రహం వల్ల పోయింది నా మోహం. నీ అనుగ్రహం వల్ల నాకు మళ్ళీ స్మృతి పద్ధతి తెలిసింది, స్థిమితంగా ఉన్నాను, సందేహాలు డౌట్లన్నీ పోయాయి, నువ్వేది చెప్తే అది చేయడానికి సిద్ధంగా ఉన్నాను అంటున్నాడు అనమాట. సో ఇది అసలైన భక్తుడు, శిష్యుడు ఎలా ఉండాలంటే ఇలా ఉండాలి. ఈ మాటలు మనకి చెప్తున్నారు. ఇదంతా అర్జునుడు ఇదన్న తర్వాత సంజయుడు వివరిస్తున్నాడు దుర్యోధనుడికి, ధృతరాష్ట్రుడికి ఏమని. సంజయ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదం ఇమమశ్రౌషం అద్భుతం రోమహర్షణం. ఈ రకంగా వాసుదేవుడు చ మరియు పార్థస్య, పార్థుడు యొక్క, ఈ మహాత్ముల యొక్క, మహాత్మనః సంవాదం, సంభాషణం, ఇమమశ్రౌషం, నాకు విన్నాను, దీన్నంతటినీ అద్భుతంగా ఉంది, రోమహర్షణం అంటే మరి రోమాంచితమయ్యేటట్లుగా ఉన్నది అని చెప్పి ఇక్కడ మరి వీళ్ళు రాజభవనంలో ఇదంతా చెప్తున్నాడు కదా సంజయుడు. మరి వ్యాస మహర్షి యొక్క అనుగ్రహంతో ఇతను అన్ని చూడగలుగుతున్నాడు, చూసిందంతా ధృతరాష్ట్రుడికి చెప్తున్నాడు. సో సంజయుడు అంటున్నాడు, ఈ రకంగా ఈ కృష్ణార్జునులు, ఈ మహాత్ములు ఇద్దరి మధ్య జరిగిన సంభాషణ అంతా కూడా నేను విన్నాను, ఎంత అద్భుతంగా ఉందంటే రోమహర్షణం అవుతోంది, రోమాంచితం, నా ఒళ్ళంతా, నా శరీరం అంతా కూడా పులకిస్తోంది అంటున్నాడు అనమాట సంజయుడు. ఇంకా సంజయుడు ఏమని, ప్రసాదాచ్యుతత్వానే తదత్ గుహ్యమహం యోగం యోగేశ్వరాత్ కృష్ణాత్ సాక్షాత్ కథయత స్వయం. సో ఆ వ్యాసుడి యొక్క ప్రసాదంతో మరి నేను శృతవాన్, విన్నాను, ఏతద్, ఇదంతా, గుహ్యమహం పరం, ఈ గుహ్యమైనటువంటి రహస్యాన్ని వ్యాసుల వారి ప్రసాదంతో నేను ఈ దివ్య రహస్యాన్ని విన్నాను. యోగం యోగేశ్వరాత్ కృష్ణ అంటే యోగానికి ప్రభువైన భగవంతుడైన శ్రీకృష్ణుడి నుండి సాక్షాత్ ప్రత్యక్షంగా కథయత, ఆయన చెప్పిన విషయాన్ని, స్వయంగా ఆయన చెప్పిన విషయాన్ని విన్నాను నేను. మరి వ్యాసదేవుల యొక్క కరుణతో ప్రత్యక్షంగా ఈ అతి రహస్యమైన జ్ఞానాన్ని యోగీశ్వరుడైన శ్రీకృష్ణుడు ద్వారా స్వయంగా వినగలిగాను అని చెప్తున్నాడు. సో
అంటే ఇక్కడ మనకు గుర్తు చేస్తున్నారు, వ్యాసుల వారి అనుగ్రహంతో ఇతను వినగలిగాడు. ఆయన అనుగ్రహంతో స్వయంగా యోగీశ్వరుడైన శ్రీకృష్ణుడి నుండి నేను ఈ పరమరహస్యాన్ని, జ్ఞానాన్ని ఆయన నోటి ద్వారా నేను వినగలిగాను. సో అంతా కూడా వ్యాసుల అనుగ్రహంతో సమస్తము ఇతను కూడా విన్నాడు. రాజన్ సంస్మృత్య సంవాదం ఇమమద్భుతం కేశవార్జునయో పుణ్యం హృష్యామి చ ముహుర్ముహు. సో ఇక్కడ మళ్ళీ చెప్తుంది, ఇదంతా సంజయుడు చివరికి విని ఎంతగా పులకించిపోయాడో ఇక్కడ ఆయన ఇవన్నీ కూడా సంజయుడి శ్లోకాలు అన్నమాట. సో ఇలా పులకించిపోయాను, ఇదంతా వ్యాసుల వారి అనుగ్రహంతో స్వయంగా ఆ యోగీశ్వరుడి నోటి నుండి నేను ఆ జ్ఞానాన్ని వినగలిగాను. అది ఎలా ఉందంటే, రాజా సంస్మృత్య స్మరించి తలుచుకుని సంవాదం, ఈ సంభాషణను, ఈ అద్భుతమైన ఈ సంభాషణను తలుచుకుని ఎవరి సంభాషణ? కేశవార్జునయో, ఈ కేశవార్జునుల యొక్క అద్భుతమైన ఈ సంభాషణను తలిచి మరి పుణ్యం అంటే పవిత్రమైన ఈ సంభాషణ తలుచుకుని హృష్యామి, ఆనందాన్ని అనుభవిస్తున్నాను, ముహుర్ముహు, మాటికి. సో నేను తలుచుకుని పుణ్యాత్ముల యొక్క ఈ పవిత్ర సంభాషణ నేను మాటికి ఈ ఆనందాన్ని అనుభవిస్తున్నాను. తలుచుకున్న కొందికి నాకు ఆనందాన్ని ఇస్తోంది ఈ పుణ్యాత్ముల యొక్క దివ్య సంభాషణ అంటున్నాడు. తచ్చ సంస్మృత్య రూపమత్యద్భుతం హరే విస్మయో మే మహాన్ రాజన్ హృష్యామి చ పునః. తచ్చ అలాగే సంస్మృత్య మళ్ళీ తలుచుకుని ఏమిటి? ఇందాకేమో సంభాషణ తలుచుకుని ఆనందిస్తున్నాను అంటున్నాడు. ఇప్పుడు రూపం అత్యద్భుతం హరే, అత్యద్భుతమైన హరి రూపాన్ని తలుచుకుని విస్మయో మే, ఆశ్చర్యకరంలో నేను, మే మహాన్ రాజా అంటే విపరీతమైన ఆశ్చర్యంతో రాజా, హృష్యామి ఆనందిస్తున్నాను, పునః మళ్ళీ. సో భగవంతుడి యొక్క అత్యద్భుతమైన రూపాన్ని తలుచుకుని నేను మళ్ళీ ఆనందిస్తున్నాను ఆశ్చర్యంతో. అంటే ఆయన యొక్క రూపము అంతగా విస్మయాన్ని కలిగించేంత ఆనందాన్ని కలిగిస్తుంది అని చెప్తున్నారు. అత్యద్భుతమైన భగవంతుడి రూపాన్ని స్మరించిన కొలది నేను ఇంకా ఆశ్చర్యాన్ని పొందుతూ ఇంకా ఆనందాన్ని అనుభవిస్తున్నాను. యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిర్ధ్రువా నీతిర్మతిర్మమ. యత్ర యోగేశ్వర కృష్ణ, ఎక్కడైతే యోగీశ్వరుడైన కృష్ణుడు ఉన్నాడో, యత్ర పార్థో ధనుర్ధర, ఎక్కడైతే ధనుర్ధారి అయిన పార్థుడు ఉన్నాడో, తత్ర అక్కడ శ్రీ లక్ష్మి, విజయం, భూతి అసాధారణమైన శక్తి, ధ్రువ నిశ్చయం, నీతి మతిర్మమ అని నా అభిప్రాయం, ఉంటాయని నా అభిప్రాయం. యోగీశ్వరుడైన శ్రీకృష్ణుడు మరియు మేటి ధనుర్ధారి అయిన అర్జునుడు ఎక్కడైతే ఉంటారో అక్కడ సంపద, శ్రీ అంటే సంపద, విజయం అసాధారణ శక్తి, భూతి, ధ్రువ అంటే నీతి, నిశ్చయంగా ఉంటాయని నా యొక్క అభిప్రాయము అని చెప్తున్నారు. ఇది లాస్ట్ శ్లోక. సో యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర అక్కడ శ్రీ విజయం, భూతి అంటే అసాధారణ సంపద, విజయము, శక్తి, నీతి కూడా ఉంటాయి. ధ్రువ అని నా నిశ్చయం, మతిర్మమ నా అభిప్రాయం. నిశ్చయంగా ఖచ్చితంగా నా అభిప్రాయం అదే అంటున్నాడు అనమాట. సో వీళ్ళిద్దరూ ఉన్న చోట సంపద ఉంది, విజయం ఉంది, అసాధారణ శక్తి, నీతి కూడా ఉన్నది. ఇది నా అభిప్రాయం అంటే చెప్పేశాడు ఆల్మోస్ట్. ఇంకా వీళ్ళ పట్లే విజయం కూడా ఉంది అని ఇండైరెక్ట్ గా. సో ఇక్కడ ఈ పాఠంలో మనం సకల శుభాలు, ముక్తి మరియు పరిశుద్ధమైన భక్తి అనుగ్రహించే ఈ దివ్యమైన సంభాషణను శ్రవణం చేయడం, అధ్యయనం చేయడం, ప్రచారం చేయడం ద్వారా శ్రీకృష్ణుడి, అర్జునుడి యొక్క సాంగత్యాన్ని మనం నిత్యము అనుభూతి చెందవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం.
వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరిబోల్. అందరూ చివరి వరకు వచ్చి విన్న వాళ్ళందరికీ హరిబోల్. ఎందుకంటే గీత అధ్యయనాన్ని మరి ఈరోజు ముగించాము.